ตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม กระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ยิงสัญญาณไปยังสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชน หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางป้อแก่ป้อแคว่น ตี้ตางสมภารเจ้าวัด ได้เปิดหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร สาธุชนญาติโยมทุกท่านตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตางยูทูบ ตาง 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธาตี้ได้เข้ามาแล้วก็ได้กดแชร์ กดไลก์ ไปยังกลุ่มเปื้อนๆ เปื้อจะได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ได้มาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ก็ปะกั๋นวันนี้ขอหื้อทุกท่านดีอกดีใจ๋ ดีใจ๋อย่างตุ๊ลุง ดีใจ๋ตี้ฝ่าฟันผ่านป๊นไป ตื่นมามีลมหายใจ๋อยู่ก็ดีใจ๋ ว่าเฮายังมีชีวิตตี้จะต่อสู้ฝ่าฟันเรื่องราวต่างๆ ต่อไป วันนี้สภาพอากาศก็เริ่มจะแย่ หมอกควันยังหนาแน่นอยู่ โดยเฉพาะเจียงใหม่ เจียงฮาย ละปูน ลำปางนี่ หมอกควันก็ยังหนาแน่นอยู่ ยังวิกฤตอยู่ และความฮ้อน อย่างตะวานี้ตางลำปาง ประเทศไทยนี่จะว่าลำปางฮ้อนเหลือเปิ้น 40 กว่าองศา ทั้งนี้และทั้งนั้นญาติโยมตังหลาย ถึงแม้นอากาศจะฮ้อน ก็จะไปฮ้อนอกตกใจ๋เน่อ เอาศีลเอาธรรมเข้าชำระ หรือว่าเข้าแจ้เย็น ใจ๋เย็นๆ ขับรถขับราง ไปหั้นไปนี่ ก็ใจ๋เย็นๆ บ่ต้องไปฮีบ บ่ต้องไปฟั่ง จะไปใจ๊อารมณ์ใส่กั๋น อย่างมีข่าวออกมาก็ โอ้ ขับรถเบียดกั๋นหน้อยเดียวบ่ได้ก็เป๋นเรื่องเป๋นราว คนเฮาบ่าเดี่ยวนี้ฮู้สึกว่าใจ๋ เปิ้นฮ้องว่าใจ๋กี้ใจ๋ก้อม มิ่งโวย จะไปมิ่ง จะไปหยังเน่อ วิทยุในรถมีก็ฟังธรรมะไป ฟังเพลงไป ใจ๋เย็นๆ แบ่งกั๋นไป แป๋งใจ๋หากั๋นเน่อ ตลอดจ๋นสภาพอากาศในช่วงนี้ ก็จะทำหื้อแสบหูแสบต๋า หายใจ๋ฝืดพ่อง ก็ป้องกั๋นกั๋นไป อย่างหน้ากงหน้ากากเหล่านี้ก็จะไปฟั่งละกั๋นเตื้อ มันแบบโควิดก็ยังไปตังใดเตื้อ ยังมีอยู่พ่อง โควิดจ๋างไป หมอกเข้ามาแหมเมาะ นี่คือสภาพต่างๆ ของโลกในปัจจุบัน แล้วก็จะมีอะหยังตี้จะหื้อเฮาได้ฮู้ได้หันไปตังหน้าแหมนัก เพราะฉะนั้นก็ประคับประคองธาตุขันธ์เฮาหื้ออยู่ไปเมินๆ เปื้อตี้จะได้ผ่อว่าโลก โลกลอลิงนะ บ่ใจ้โรคนะ โลกใบเนี้ยมันจะมีอะหยังเกิดขึ้นแหมนักอยู่ อยู่ไปผ่อไปตวยกั๋นไป ตี้สำคัญก็หื้อมีสติ มีสัมปชัญญะ มีปัญญา อะหยังตี้มันเกิดขึ้น ตี้มันผ่านมาตางหู ตางต๋า ตางหูดัง ตางลิ้น หรือว่าอายตนะ ก็หื้อมีสติเน่อ หื้อมีสติ ใจ๊ธรรมะเข้าไปตรวจตราตรวจสอบดู แล้วก็จะทำหื้อเฮาต้านตังหลายฝ่าฟันวิกฤตปัญหาต่างๆ ได้ วันนี้ก็มาฟังกั๋นต่อ ในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ ตี้ตุ๊ลุงได้นำมาเตสน์หื้อทุกท่านได้ฮับฟัง ในเรื่องตัณหาสามเง้า ตัณหาสามเง้า ก็ก่ำลังได้ต๋อนสองต๋อนอยู่ ก็ฟังกั๋นไปเรื่อยๆ แล้วก็กึ๊ดพิจารณา เก็บ แกะ ก๊อน ไก๊ เอาสารธรรม น้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ วันนี้อะแฮม กะแอม กะไอ จะใดก็ขอประทานอภัย สูมาอภัย กับครูบาอาจ๋ารย์ญาติโยมตวย ก็ดังตี้ได้บอกไป สภาพอากาศต่างๆ ก็มีผลกระทบเหมือนกั๋น ตางด้านก๋านหายใจ๋ ตางด้านก๋านเป๋นหวัด ตางด้านก๋านไอกั๋นอย่างหมู่นี้ อาจจะมี ขอสูมาอภัยกับทุกท่านเน่อ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ก็เดี๋ยวก้อยไปตั๊กปี้น้องศรัทธาครูบาอาจ๋ารย์ ตางหน้าจอเฟซบุ๊กก็ดี ตางบ้านตางจองก็ดีเน่อ ต๋อนนี้ไปแป๋งจิตแป๋งใจ๋หื้อใสสะอาด ฟังน้ำฟังธรรม หรือหากว่ามีภารกิจก๋านงานใดๆ ก็ทำไป ฟังไปตวยเน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา ตัณหาสามเง้า ลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟังต่อไปไปหน้านี้แลนา ศรัทธาตังหลายเหย จุผู้อดใจ๋พร่ำฮู้ดาฟัง รสธัมมัง คือรสธรรมพระเจ้า ฟังต่อเต้าเถิงป๋าย อย่าฟังได้ปางเป่า ฟังแล้วเล่าจะไป แถมในอย่านึ่งนา ควรตั้งโสตาฟังหื้อแจ้งถี่ จักเป๋นตี้สอนใจ๋ คือก๋านฆราวาสวิสัยนี้นา ญาณยุงลางเตื้อ ผัวเมียเตแตกฟุ้งเปปัง บ่สัจจังผ่องแผ้ว ลางกู้เป๋นผัวแก้วเมียแสง ลางกู้เป๋นผัวแป๋งเมียฮัก ลางกู้เป๋นผัวยักษ์เมียผีและเมียเผต ย้อนมีเหตุหลายประก๋าน ลางกู้อยู่สุขสำราญมั่งมูลตุ้นเต้า ลางกู้เป๋นเต้าเข้าของ ก็ย้อนบุญสนองตวยตอบ ย้อนประกอบกองดี ลางกู้มาเป๋นตุ๊กขีตุ๊กขนาด บ่สมความมุ่งมาดผาถนา มาตกตุ๊กขา หมาดไหม้ตุ๊กเลี้ยงคอเลี้ยงไส้ ก๋านเซาะว่าหากิ๋น เป๋นตุ๊กเมาวินขึ้นล่อง ก๊าขายต้องเตียวหน ตุ๊กเมาวนปั่นบาร์ ก็ย้อนตกเป๋นข้าตัณหาปะโลแลนา ลางเตื้อมาเป๋นตุ๊กโข อกปุโธ ตุ๊กกับปี้น้อง มาบ่ตัดลุ่งป้องเติงหา ย้อนสมบัตินานา มรดกตกตอด มาจุจอดแบ่งปันกั๋น ลางคนดีก็หันแต่ได้ ลางคนใจ๋หมาดไหม้ โดยโลภะโลภบังอำ มาหันเงินหน้าดำ มาหันคำหน้าเศร้า บ่เอาต๋ามแบบเบาศีลธรรม คนฉิบหายวายวำวินาศ ตกบ่วงบาดเขคำ ก็ย้อนเรื่องค่าคำมีบ่ใจ้น้อย ลางคนเถิงเป๋นถ้อยเป๋นความ บ่ขับต๋ามศีลธรรมพระพุทธเจ้า ว่ากั๋นต๋ามแบบเบาสุจริต จุ่งปากั๋นกึ๊ดพิจารณาถี่ถ้วน ทรัพย์สิ่งของล้วนเป๋นสถานต๋ามกำโบราณ ว่าไว้เสียเงินเสียคำเป๋นของตี้หิหาได้ เสียน้ำอกน้ำใจ๋ จักเอาตี้ไหนมา โดยหม้อสังมาบ่กึ๊ดผ่อเล็งดู ลางคนเป๋นศัตรูเหมือนงูกับเขียด ถือกำเกียดโกธา บ่ว่าวงศาปี้น้องจ้างมาบ่ตัดปองหากั๋น เป๋นเผ่าปงปันวงจาติ บ่ใจ้จักขาดกั๋นไปไหน ปาหื้อตุ๊กข์ใจ๋ตุ๊กข์มาของอันนี้ คือตุ๊กข์กับปี้น้อง มันจ้างหุมมีจะแลนา อันว่าคนเฮานี้นา อันเกิดมาในโลกาลุ่มลา จุ่งตั้งหน้าจ๋ำเริญธรรม ตั้งกุศลกรรม ควรเตียวไต่อดเว้นไว้ตังหมองมัว อันต้านตั๋วถ้าลงตุ๊กข์ลำบาก มันมี มันหากมีมากหลาย ปาคนฉิบหายลำโล้น หนีบ่ป๊นมันหากทรมาน ต๋ามกำโบราณกล่าวไว้ ว่านี่ฝนบ่ป๊นฟ้า นี่ฟ้าบ่ป๊นก๋างวัน หนีตางขมบ่ป๊นตางสัน กั๋นหนีบ่ตัน หัวอกจักแตก กั๋นอกบ่แตกก็แบกไปนาน ในโลกสงสารนี้นาหนอ มันบ่เป๋นแก่นแก้ว บ่หื้อแล้วดังกำปณิธาน ศรัทธาสาธุจะนาเลย เจ๋นคนด้านปัญญาบอด หื้อได้กึ๊ดฮอดเถิงสังขารธรรม อันมาประจ๋ำตั๋วเฮาตั๋วเก่า มันเป๋นของเน่าสูญเปล่าสูญดาย จุ่งพิจารณา ในร่างก๋ายของเฮาและต้าน เป๋นของละล้านเปื่อยปุดปัง อสุภัง บ่ดีงามสังสักเยื่อง เป๋นไปต๋ามเรื่องกฎธรรมดา บ่ควรละสาประมาท บ่ควรขาดอาหารตางใจ๋ หาอาหารตางในเติมแทง คือมาฮู้แจ้งตางพระพุทธศาสนา เอาวัดเอาวานานา มาเป๋นตี้เปิ้งอาศัย เซิ่งศีลธรรม บ่เป๋นคนดำกำเศร้า อยู่ต๋ามแบบเบาแห่งคนดี อันคนในโลกี๋นี้นามวลมาก ตัณหาลากปาเป๋น สร้างก่อกรรมเวรถมหนาถมแน่น ปาบาปแล่นตวยตัน ยิ่งในโลกปัจจุบันนี้นะ แถมเล่ามีหลายร้อยเต้าถมหนา มีแต่คนปาลาบาปใบ้ คนหันแก่ได้ คนหันแก่ตั๋ว บ่กึ๊ดตางกลัวจักผิดเป๋นบาป มาเต๊กขนาบกิ๋นเอา ตังจุเผาหลอกต้ม เอาจ๋นเปิ้นล้มวอดวำวาย มีตังเจิงหลายแล่ลิ้น คนปอกปิ๋นล่อลวงพราง เซาะหาตางกิ๋นง่าย ตางจุไล่หลอกตุ๋นเอาก็มีมากแลนา แถมในยะนึ่งนามนุษย์สา อันว่าคนเฮานี่นา จั้งมัวเมาหลงโลก เอากามโภคเป๋นพระมาร หันว่าโลกสงสารนี้นา เป๋นตี้ตั้งแห่งความสุข เป๋นตี้สนุกอันวิเศษ ตี้แต๊ก็คือกิเลสเนาะตังมวล เป๋นปัจจัยจักจวนหื้อเกิดก่อกำเนิดยังก๋องตุ๊กข์ตังมวล พ่องหลงงมงายตางก๋านเล่นก๋านม่วน อดเอาอ้วนอ้วนตึงตัง บางพ่องก็จอบฟัง พ่องก็จอบผ่อ ของหลอกล่อลวงต๋า มีสรรพนานาในโลกฮ้อง มาเป๋นจ่องกอง หื้อลืมตั๋ว ลางคนเมามัว ตางเล่น ลางคนหันป้อแก่แม่เฒ่าก็เมาโซเซ ใจ๋ยังบ่เหปิ๊กปอก ยังจ๋มอยู่ในคอกสงสาร ลางคนหื้อหลานหื้อลูกจาวบ้านดูถูกดูแควน สังบ่แงนแยง ดูแว่นผ่อหื้อแม่นตั๋วเฮา หันเป๋นเงาเถ้าโกกโวก บ่อั้นตักน้ำใส่กะโหลกแยงเงา ผ่อแล้วบ่เล่าแต่เล่า คนเฒ่าซ้ำบ่ฮู้สึกตั๋ว มาใคร่หัวเหมือนบี่ไห่ เฒ่าขี้ไร้ศอกกอก เฒ่าปอเหงาะ หัวปอเหงาะขาวพร คิ้วก็คอนละหลุด เตวทูตก็ปอมาเตือน อายุปี๋วันเดือนได้เต้าใด หากนับได้อายุจักมาตังหน้า มันหากใก้กว่าตังหลัง หื้อปากั๋นระวังสังเกต ตั๋วกิเลสจ้างมาปาน มาเป๋นมารเกิดเกิ่ง มาหน่องเนิ่งอารมณ์ อันโลกสังคม ปากั๋นกลิ้งเกือก มาค้ำเคือกกั๋นฉิบหาย บ่ว่าของก๊าของขาย มีหลายจ๋ำแนก มีแปลกๆ หลายประก๋าน นับตังอาหารและก๋านแต่งจอง ของตกแต่งห้องหอเฮือน มีตังเฟอร์นิเจอร์ มีปะเลอะปะเลอมากหลวงหลาย ของสุขสบายร่างกายภายนอก ก็เซาะหามาป้อมาปอกงามสวย อันว่าคนร่ำคนรวยหากเยียะได้ มีได้คนหอดไร้ตุ๊กข์ยากอับจน ซ้ำมาดิ้นรนค้ำเคือก มาเซาะเสือกใคร่ได้ใคร่ดี มาใคร่มีเหมือนเปิ้นเหมือนต้าน ก็เลยฟุ้งซ่านต๋ามสมัย หากปอใจ๋เอามาไว้ก่อน แล้วแก้ผ่อนเป๋นคราว บ่ว่าเงินเดือนเงินดาว เซาะหามาป้อปอกออกดอกบานงาม ดอกเบี้ยลามติดไต่ ซ้ำมาเป๋นตุ๊กข์ใหญ่ ตุ๊กข์มาไล่มาเตือน เถิงก๋ำหนดเดือนมาไขว้ เจ้าหนี้ก็มาถามไถ่ทวงเงิน หวังความเจริญเอานา ตี้แต๊ก็มาตกเป๋นข้าแห่งตัณหาจะแลนา มนุษย์สา อันว่าคนเฮานี่นา หากจักจะกล่าวจี มักมาจอบหุ้มเป๋นหนี้ไว้กับต๋นกับตั๋วเน่อนา บ่ฮู้จักกลัวความตุ๊กข์ยากและความลำบากเมาวิน ลางคนบ่นากิ๋นเลี้ยงไส้ มาใคร่ได้ใคร่มี ใคร่เป๋นเศรษฐีกิ๋นง่าย ก็ลองตังไพ่ตังพายก๋านพนัน มาแข่งขัน เกี่ยงแข่งกั๋นขันต่อ ของจอบล่อใบ้หวย ย้อนใคร่ร่ำรวยมีต๋ามีนา บุญบารมีบ่แก่กล้า มาใคร่มืนต๋าส่องฟ้าแข่งตะวัน วาสนาบ่เติงตัน บุญบ่ผันปันแบ่ง ยังมาใคร่แข่งบารมี ลางคนปอบ่มีเลี้ยงหมดเลี้ยงเกลี้ยง เสี้ยงหมดเลี้ยงเกลี้ยง ตังบ้านตังจอง ตังเงินตังทอง ไฮ่นากามเขต ก็ย้อนกิเลสโลภะตัณหาแลนา สาธุจะนา ดูราศรัทธาตังหลายเหย อย่าได้ละเลย ประมาทตกใต้อำนาจของอารมณ์ จั้งหุมไปนิยมกับสิ่งของ มาใหม่ซื้อมาย้องมาใส่เหลือหลาย ของตกแต่งร่างกายมีพร่ำพร้อมกับตังสิ่งแวดล้อมยั่วยุจุใจ๋ ของสมัยลวงล่อมีตังของผ่อ ของก่อย ของใจ๊ ของสอย มีแปลกๆ ต๋ามจักซื้อแลกปอใจ๋ ตังผ้านุ่งครัวใบของกามโภค ปากั๋นเอาโลกบังธรรม หันหลังต๋ำศาสนาพระเจ้า บ่ปากั๋นเข้าสู่วัดวาอาราม บ่ตวยต๋ามคนโบราณเจื้อเก่า ปาหื้อเป่าเสื่อมสูญไป ของเมืองในไปนอก ของเมืองนอกปามา บ่ว่าต่างภาษากำจ๋ากำอู้ บ่เฮียนฮ่ำฮู้ลืมตั๋ว มาปูนดีกั๋วคนไปนา ระวังตกเป๋นข้าขาดเป๋นไต บ่ว่าไปไก๋ ว่ากั๋นในปัจจุบันวันนี้นา คนตังหลายปากั๋นหลบหลีกลี้หนีจากศาสนา เข้าสู่วัดสู่วา บ่ปอไปปอบ่จ้าง บ่ฮู้ว่าจักไปนั่งสันใด ย้อนเครื่องนุ่งห่มสมัยใหม่นั่งบ่ได้ กราบไหว้ก็บ่เป๋น เกณฑ์ของก็บ่จ้าง ก็ย้อนว่าเหินห่างศาสนานั้นแลนา อันว่าตั๋วนี้นา มีโมหานักหน่อง โลกจุ่งจ้องวำวาย คนหลงงมงายตางบาป บ่ฮู้ขนาบตั๋วต๋น ลางเตื้อปูนดีใคร่หัว คนแก่คนเฒ่ามาเป๋นคนเป่าคนดาย บ่มีก๋านละอายหื้อคนหนุ่มคนน้อย บ่ใคร่จักเรียบร้อยตางกิริยาก๋านตางวัดตางวา บ่เอาใส่เอาตังกบตังไก่เป๋นอาจีน เรื่องศีลธรรมบ่สะนำจ๋ำได้ ตังกำสากำไว้และกำปอน บ่ฮู้จักสอนจักสำ บ่ฮู้ป้ำเป่งเปียน บ่อดใจ๋เฮียนต๋ามแบบเบา เป๋นคนแก่เฒ่าก็เปื้ออายุสังขาร เถิงคราวลูกหลานมาสะเก๊าดำหัว มาตานขันข้าวปี๋ใหม่วันดี ครบไขว้มีวัสสาเข้าออก คนเฒ่าหัวหงอกบ่จ้างปั๋นปอน บ่ฮู้จักสั่งสอนตั๋วเก่า มาเป๋นคนเป่าอนาถา เป๋นคนบ่มีราคากับเปื้อน เป๋นเฒ่าเถื่อนหลงเมืองจะแลนา นิฏฐิตา ขีญาสังวรรณนา วิเศษจ๋าฮ้องเหตุธรรมเตสนาเรื่องตัณหาสามเงา ผูกตี้นึ่ง ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปในเรื่องของตัณหาสามเงา ตี้ตุ๊เจ้าได้น้อมนำมาเตสน์เตสนาหื้อทุกท่านได้ฮับฟัง จบไปนึ่งผูก ผูกตี้นึ่ง ต๋อนตี้สอง ซึ่งเนื้อหาสาระก็คงบ่ต้องเล่า บ่ต้องบรรยายเนาะ นักล้ำไป เพราะว่าอยู่ในหั้นหมด เรื่องราวก๋านครองบ้านครองเรือน เรื่องราวของก๋านอยู่ บ่ว่าจะเป๋นกู้ผัวตั๋วเมีย อย่างตี้ตุ๊ลุงได้เตสน์ธรรมเรื่องเตโจญาโมหื้อฟังไปนั้นน่ะ ก็เป๋นข้อเปรียบเทียบ ตั้งแต่อยู่ตวยกั๋น หื้อมีความฮักกั๋น หื้อเกียรติซึ่งกั๋นและกั๋น เคารพนับถือซึ่งกั๋นและกั๋น ตลอดจ๋นก๋านดูแลเอาใจ๋ใส่ป้อแม่ ปิต๋ามารดาครูบาอาจ๋ารย์ อันเป๋นเรื่องของความกตัญญูกตเวทิตาธรรม แล้วก็แหมอันนึ่งก็คือก๋านประพฤติปฏิบัติหน้าตี้ของชาวพุทธ ก็หื้อปฏิบัติต๋ามหลักศีลหลักธรรม ยิ่งวันเวลาใก้เข้ามาติ๊กๆ ใก้อะหยัง ใก้ตี้เฮาจะต้องจากโลกนี้ไป ตุ๊ลุงได้เตือนอยู่เสมอ ครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิต ก็ได้แต่งแต้ม แล้วก็พระพุทธเจ้าพระพุทธองค์ก็ได้ชี้แนะชี้นำมาโดยตลอด ก๋านตี้เฮาได้อยู่ครองโลกครองบ้านครองเรือนในปัจจุบันนี้ อายุของเฮาเสี้ยงไปตึงวันตึงวันเน่อ บ่ใจ้ว่าได้ตึงวันตึงวันนะ ก๋าลเวลาผ่านป๊นไปจากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ นั่นก็คือมันกลืนกิ๋นเอาชีวิตของความเป๋นอยู่ของเฮาไปตลอด บ่ได้หยุดนิ่ง เพราะฉะนั้นญาติโยมตังหลาย ในธรรมตี้ได้บอกไป หื้อใจ๊หลักธรรมในตางพระพุทธศาสนา หรือศาสนาตี้ต้านเคารพนับถือ โดยบ่เบี่ยงเบนหลักธรรมกำสอนเน่อ เอามาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ยิ่งผู้เฒ่าผู้แก่ อี่ป้ออี่แม่เฮาก็เหมือนกั๋น อย่างในธรรมเปิ้นบอกนั่นน่ะ จะไปเป๋นเฒ่าตัณหา เฒ่ากามราคะ เฒ่าบ่เข้าวัดบ่เข้าวา อันนี้ตุ๊ลุงบ่ได้ว่าหื้อใผเน่อ สุดแล้วแต่นำไปกึ๊ดพิจารณา ตุ๊ลุงก็เป๋นผู้ชี้แนะ พุทธองค์ก็เป๋นผู้ชี้แนะชี้นำบอกตาง เฮาก็หลักธรรมกำสอนของพระพุทธองค์นั้นนะ เอามาชี้แนะชี้นำ มาบอกมากล่าวว่า ตางนี้ควร ตางนี้บ่ควรเน่อ สุดแล้วแต่ใผจะเอาบ่เอา นั่นก็เป๋นแถมเรื่องนึ่ง ก๋านประพฤติปฏิบัติ ยิ่งเฮาเป๋นผู้เฒ่าผู้แก่ จะต้องเป๋นเฒ่าศีลเฒ่าธรรม มีหลักศีลหลักธรรม อย่างต๋อนต๊ายรายก๋าน ต๋อนต๊ายธรรมเปิ้นบอกนะ โอ้ ลูกหลานมาตานขันข้าว ลูกหลานมาสระเกล้าดำหัว ปอนก็ปั๋นบ่จ้าง ไหว้ก็ยังบ่จ้างเตื้อ นะ เพราะอะหยังอะ ก็เพราะเฮาบ่ศึกษา เพราะเฮาบ่ผ่อบ่กอยเปิ้น ไปตี้ไหนก็บ่ผ่อเปิ้น เปิ้นเยียะจาใดพ่อง อย่างไปกิ๋นไปตานเนี่ย โอ้ เจิญผู้เฒ่าผู้แก่ขึ้นตังบนบ้านเน่อ บ่ขึ้น บ่ใก้ตุ๊เจ้า บ่ใก้พระธรรม กั๋ว กั๋วหยังก็บ่ฮู้ เปิ้นฮ้องขึ้นก็บ่ขึ้น โอ้ ข้ายังบ่เฒ่าเตื้อ แต่บางบ้านนี่ก็น่าโมทนาเน่อ โอ้ คนเฒ่าคนแก่เปิ้นเต็ม ตึงญิงตึงจาย อันนี้ก็น่าอนุโมทนา ไปเฮาจะได้ฮู้ เฮาจะได้หัน แม้แต่กระทั่งเป๋นชาวพุทธ เฮาต้องฮู้ว่าเปิ้นจุดเตียนนะ ต๋ามเตียนเนี่ย เวลามีงานน่ะ ขอเจิญป้อแก้วป้อคำแม่มาเน่อ เป๋นผู้ เป๋นประธานนำจุดเตียน ต๋ามเตียนต๋ามธูป เตียนแซ่น่ะ เปิ้นต๋ามจาใด เปิ้นจุดตังใดก่อน บางพ่องพอต๋อนเปิ้นมีนี่ใค่หัวใส่เปิ้นลอ ไอ้ตั๊ดตั๋วเก่าเหลียววกเหลียววัก บ่จ้าง เกณฑ์ขัน เปิ้นเกณฑ์จาใด ไปตานขันข้าว เปิ้นเกณฑ์จาใด ผ่อเปิ้น แล้วก็ศึกษา บ่ฮู้ก็หื้อถาม โอ้ ตุ๊ลุง อันอุ๊ยก็บ่ล่ำได้มาวัดนะ ผมก็บ่ล่ำได้มาวัดนะ เพราะก๋านเพราะงานนัก วันนี้มีโอกาสมาก็สนทนาธรรม เปิ้นเกณฑ์จาใดตุ๊ลุง หรือใก้ปี๋ใหม่นี่ เอ๊ะ ลูกหลานจะมาดำหัวตุ๊ลุง ตุ๊ปี้ ตุ๊เจ้า ขอเขียนกำปอนหื้อสักหน่อยลู จะได้เอาไปเฮียนอี้ก่ะ ยังบ่ได้หยัง สัพพีติโย บ่โอสองแก่น บ่ใจ้นะ สัพพีติโยกาหยังกาก็ว่าไป อันเนี้ยฝากไว้ อย่างวันพระวันศีลบ่าเดี่ยวก็เหมือนกั๋น ปากั๋นเหิน ปากั๋นห่างจากวัดจากวา อย่างตุ๊เจ้าได้บอกไปน่ะ ปากั๋นเอาห่วง ปากั๋นเอาเจื้อกมาก้องมาฮัดตั๋วเก่า ตึงวันตึงวันนี้น่ะ เจื้อกอะหยังตุ๊ลุง บ่วงอะหยังตุ๊ลุง ลำเตื้อเฮาก็มากึ๊ดว่า เอ๊ะ สมัยก่อน ความเจริญบ่มีอย่างบ่าเดี่ยว เปิ้นเตียวกั๋นไปโล ไปก๋านไปงานไปหั้นไปนี่ก็เตียว แต่จิตใจ๋เปิ้นสูงนะ แม้แต่มาวัดก็เตียวกั๋นเป๋นหมู่ บ่าเดี่ยวนี้รถถีบก็มี รถก๊อฟ รถไฟฟ้า รถเครื่องมีหมด แต่หันว่าเหินห่างจากไป บ่าถ้าผ่อไหน ผ่อวัดวังสิงห์คำเฮาเนี่ย เอาเป๋นตั๋วอย่าง วันพระวันศีลเดี๋ยวหายไป หายไป คนเฒ่าคนแก่ก็หายไป ผ่อวันศีลตี้ผ่านมานะ มีป้อจายแค่สองคนพุ้นโล บ่ใจ้เอาศรัทธาตั๋วเก่ามาเล่านะ อันนี้เอาความจริงมาอู้นะ แม่ญิงแค่เจ็ดคน หายไปติ๊กๆ หายไปตึงวัน แต่ก่อนนี้เก้าอี้ก็มี นั่งกั๋นไปแต่คนเต็มวัดนะ เพราะอะหยังอย่างตี้ได้บอก ไปบ่ได้ตุ๊ลุง มีใผผ่อลูก บ่มีใผผ่อหลาน ต้องเอาข้าวหื้อลูกหื้อหลาน ดูแลผ่อกวยบ้านจองนะ ยิ่งปัจจุบันนี้ก็ยิ่งเอาบ่วงเข้ามากองมาฮัด เฮาบ่หาตางสลัดพ่อง ลองแบ่งลองปันเอาเน่อ พยายามสลัดออกพ่อง เฮาจะได้หลุดป๊น เฮาจะได้สบายใจ๋ ไปหั้นไปนี่ก็จะบ่ได้เคอะบ่ได้เขิน ก็ฝากไว้กับทุกท่าน ตัณหาสามเง้า เป๋นจาใดพ่อง ผ่านไปกี่เง้าละ เดี๋ยวก็ก้อยติดต๋ามฟังกั๋นต่อไปเน่อ เวลาก็ไปเรื่อยๆ วันนี้ก็โป่งวางไว้เต้าอี้ก่อน ก็จะได้ไปตั๊กไปตายปี้น้องศรัทธานาบุญตางบ้านตางจอง ตางเฟซบุ๊ก แล้วก็จะได้ไปตางสถานีตางบ้านก่อนเนาะ ก็วันนี้ขออนุโมทนาขอบคุณกับทุกท่าน ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์เน่อ ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตังภาพและเสียง ตางหน้าจอเฟซบุ๊กไลฟ์ก็ดี ก็ขอบคุณอนุโมทนาบุญกับคุณโยมทองคำ ทิวงศ์คำเน่อ กราบไหว้สาเจ้า โยมปี้หนานจรัญ หรือว่าปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยสิว โยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน น้องเจี๊ยบ อังคณา ชัยมงคล ปู๊น อยู่สวีเดน กราบนมัสการเจ้าตุ๊ลุง สาธุเน่อ บุญฮักษา กราบไหว้สาหลวงป้อต้านพระครูสถิตเจติยารักษ์ หลวงป้อเจ้าอาวาสวัดเจดีย์แม่ครัว กราบไหว้สาบารมีธรรม เหมือนเดียวกั๋นนะครับเน่อ ไหว้สาหลวงป้อ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ กราบไหว้สาเจ้า ไหว้สาครับผม สาธุอนุโมทนาเน่อ กำปอนของป้อเลี้ยง กำอวยปอน เปิดเพลงกำเมืองหื้อฟัง ป้อเลี้ยงบ่าม่วนแต๊ๆ ก็ขอบคุณอนุโมทนาบุญกับป้อเลี้ยงแม่เลี้ยงตวย เจริญปอนโยมแม่ดาหวัน คำวังเน่อ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาครับผม สาธุ เจริญปอนเน่อ เจริญปอนครูอ๋อย ศูนย์สงเคราะห์บุคคลปัญญาอ่อนภาคเหนือ กราบไหว้สาเจ้า สาธุเน่อ อู้เถิงโขศูนย์สงเคราะห์ เพราะนั้นตุ๊ลุงก็ประกาศไป ใผวันเกิดใผก็ดี วันเกิดกาจะตานหาป้อหาแม่กานี่ ไปร่วมบริจาค ไปร่วมเลี้ยงข้าวบุคคล เปิ้นฮ้องว่าประเภทตี้พิเศษ บุคคลพิเศษ เป๋นออทิสติกกา เป๋นละอ่อน อย่างหมู่เนี้ยตี้เปิ้นเอาไปดูแลเนาะ ก็วันเกิดกาจะไปก็ไปได้ตี้หมู่บ้านสายน้ำเผิ้ง หรือว่าบ้านหนองเผิ้ง ตำบลหนองเผิ้ง อำเภอสารภี ถ้าไปบ่ถูกก็โทรหาตุ๊ลุงได้ จะได้บอกหื้อ ก็ ใผจะไปเลี้ยงข้าวเลี้ยงน้ำ ไปฮ่วมบุญกุศลก็ไปได้เน่อ อันนี้ตางครูอ๋อยก็ได้ฝากประชาสัมพันธ์มา เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง เจริญปอนโยมปี้จัญญา ฟองศักดิ์ เจริญปอนคุณโยมปัทมา เจมโล เจริญปอนคุณโยมชิดชบา เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ คุณโยมวาลี อินทกูล เจริญปอนป้าพักเน่อ ป้าพักผักสด หรือป้าพัก ป้าพัก เจริญปอนปี้หนานอินโสม เตปิน ปี้หนานอินโสม เจ็ดสี อาจารย์ ป้ออาจารย์ของล้านนาเน่อ วันนี้ก็ได้เข้ามาฟัง แล้วก็เจริญปี้อ้ายธนวัฒน์ ปิงพยอม ป้อเลี้ยงใหม่ สาธุ เจริญปอนยามจ๋ำเจ๊า เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนยายเพลิน เปื้อนเกษตร โยมจันทร์สาย แปงหลวง เจริญปอนคุณโยมชนพัฒน์ อุดมสิริโชค โอ้ ป้อเลี้ยงใหญ่ อันนี้ก็เปิ้นแข่งกั๋นตึงปี้หนานเจ็ดสีนะ ถ้ามันว่าง อะหยังก็เปิ้นฮ้องก็ ถ้ามีหยังก็กริ้งมาเน่อ เปิ้นเป๋นพิทยาจารย์เหมือนกั๋น ไปหั้นไปนี่ ถ้าตุ๊เจ้าบ่มีก็ฮ้องเน่อ จะไป ปี้หนานอินโสมก็ไปหลายเตื้อละ ก้าตั๋วตุ๊ลุงบ่แปงนะ เวลาละหมื่นปอละ บ่ได้กิ๋นเนาะ เวลาละหมื่นนะ อ้าว ตุ๊ลุง ผมยังบ่ได้บัตรข้ามนี่นะ อันนี้ก็อู้เล่นบ่ได้เน่อ ขอบคุณวันนี้เข้ามาติดต๋าม เจริญปอน โยมแม่จันเพ็ญ คำโปธา บ่ ช่วงนี้ก็หันเปิ้นลงเฟซนะ สายบุญ ขอบคุณนะแม่เน่อ อนุโมทนาบุญตวย ไปกิ๋นไปตานตี้ไหนก็ผายแผ่บุญหื้อตุ๊ลุงตวยพ่องเน่อ ตุ๊ลุงก็แผ่บุญกุศลตวย โยมแม่จันเพ็ญ คำโปธา สาธุนะแม่เน่อ เจริญปอนครูบอย เทพประสิทธิ์ ต้นเฮือด นี่ก็ศิลปิน ดีดสีตี๋เป่า ฮักษาฮีตฮอย ฮักษามรดกของป้ออุ๊ยแม่หม่อนเฮาไว้ สาธุ เจริญปอนศาลาไม้งิ้ว ศาลาไม้งิ้วนี่มันต้องถามว่าเปิ้นแป๋งหยังนะ ศาลาไม้งิ้วนี่แป๋งเฮือนเน่อ ถ้าแป๋งสวรรค์วิมาน ใผต้องก๋านบอกได้ เดี๋ยวจะติดต่อหื้อ เจริญปอน โยมเพชร สาธุ อนุโมทนาขอบคุณทุกท่านเน่อ ตี้ได้หื้อก๋ำลังใจ๋ ติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงตางไลฟ์สดสถานีมรดกธรรม มีหยังก็คอมเมนต์เข้ามาได้เน่อ ก็เดี๋ยวจะไปตังบ้าน ตั๊กตายปี้น้องญาติโยมศรัทธาตังบ้านตังจอง ก่อนตี้จะได้ตั๊กตายปี้น้องตังบ้านตังจอง ขออนุญาตอนุโมทนาประชาสัมพันธ์รายนามผู้ร่วมบุญกุศลเน่อ ใก้ปี๋ใก้เดือนปี๋ใหม่เข้ามาแล้ว ตุ๊ลุงได้เจิญจวนสาธุชนญาติโยมเฮาได้ปู๋จาไม้ก๊ำสะหลีก๊ำโจคจะต๋าเสริมบารมีปี๋ใหม่ ปู๋จาตุง ตุงของตุ๊ลุงนี่เป๋นตุงปัจจัย บ่ใจ้ตุงไส้หมูไส้จ๊างเน่อ เป๋นตุงสตางค์ เขียนจื้อวันเดือนปี๋เกิดปี๋เกิดหยังเขาใส่ อันนี้เป๋นจะได้เอาปัจจัยไปใจ๊ไปจ่ายกับวัดกับวาต่อไป ได้ประโยชน์สองต่อ ตลอดจ๋นฮอมทราย ใผจะฮ่วมทรายฮ่วมหยังก็เจริญปอนได้เน่อ ขอบคุณอนุโมทนาบุญกับโยมปี้อ้ายมานิต โยมปี้สายจันทร์ บุญยวง หรือป้าพักนะ ก็ร่วมทำบุญปู๋จาไม้ก๊ำหนึ่งเล่ม แล้วก็ฮอมทรายแหม 100 บาท สาธุอนุโมทนาบุญตวย ขอบคุณอนุโมทนาบุญกับคุณโยมนางสาววิภาลักษณ์ พัฒนชัย ร่วมทำบุญตุงหนึ่งตั๋ว ประจ๋ำปี๋เกิดปี๋แป๊ะ เด็กชายฟองคุณ เมืองพลอย ปู๋จาตุงนึ่งตั๋วปี๋กุล โยมประภังกร เมืองพลอย ตุงนึ่งตั๋วปี๋จอ คุณโยม ป้อสุทิน โยมแม่ทองใบ เมืองพลอย ปุ้นบ้านห้วยหากไม้ ยางครามดอยหล่อ อันนี้เปิ้นปู๋จาไม้ก๊ำนึ่งเล่ม ตุงสองตั๋ว ผัวต๋วงเมียต๋วง ประจ๋ำปี๋มะแม ปี๋ละกา โยมธวัชชัย โยมดวงพร เทพสรุต บ้านม่วงน้อย เกาะคา ลำปางเนาะ เป๋นเจ้าภาพร่วมทำบุญปู๋จาไม้ก๊ำนึ่งเล่ม อันนี้เพิ่มเติม ต่อจากตี้แล้ว ก็ขอบคุณอนุโมทนาบุญตวย ต้องห่วงเนาะ ตุ๊ลุงจดดอก สมุดเล่มบ่เล่นนี่ จดเอาลายหมายเอาจื้อกู้คู่กู้คน เผื่อเปิ้นจะฮ่วมบุญกุศลก็เข้ามาได้กั๋น ก็ล่อยหลอลงไปทุกทีเนาะ ใก้จะหมดละ ไม้ก๊ำ ไม้ก๊ำแป๋งไว้หื้อญาติโยมศรัทธา ต๋ามกำขอ หมดแล้วก็หมดเลย ตุงปัจจัย ญาติโยมถามตุ๊ลุง ตุงลอตั๋วเต้าใด ก็ตุ๊ลุงบอกแล้วเป๋นตุงปัจจัย ก็หมายถึงฮอมตุงตั๋วละ 100 มี 250 ก็มี 500 ก็มี โอ้ มันหยังบ่เต้ากั๋น ก็เพราะมันเป๋นตุงปัจจัย ก็คือถ้าเฮาจะใส่ 100 เฮาก็เอาแบงค์ซาวใส่เข้าไป ตุ๊ลุงจัดไว้หื้อเรียบร้อยหมดละ คืออู้ง่ายๆ เอาสตางค์มาแตนตื่น จะฮอมตุงตั๋ว 500 ตุ๊ลุงก็จัดหื้อ ก็แบงค์ร้อยเข้าใส่ห้าใบ แล้วก็จะมีช่อง ตุ๊ก็จะเขียนจื้อหยังหื้อ ปี๋เกิดหื้อเสร็จเรียบร้อยเนาะ ถ้าได้มาตานก็มา บ่ได้มาตาน ตุ๊ลุงก็ประกอบพิธีหื้อ ไม้ก๊ำก็เหมือนกั๋น ถ้าว่างจะมาตานมาก๊ำเองก็มา ถ้ามีเวลาตุ๊ลุงก็เถิงวันงาน ตุ๊ลุงก็โอกาสเวนตานหื้อ ดังตี้ได้ปฏิบัติมาทุกปี๋ ก็เจริญปอนตวย เอา ตางบ้านตางจอง เวลาเหลือแหม 5 นาที ใผจะอู้ ใผจะเอ่ย ตั๊กตายกับตุ๊ลุง เข้ามาได้เนาะ 081 783 6540 081 78540 เข้ามาได้ เจริญปอน สวัสดีเจ้า อยากหื้อฮับไม้ก๊ำอะ ใผเอ่ย จื้ออะหยัง อ๋อ จื้อนางอำพร บุญจา แล้วก็โทรไปเรื่องหมายบัญชีเนาะค่ะตุ๊ลุง ฟังทุกวัน เดี๋ยวก่อน อยู่สารกลางนี่เจ้าเป๋นแม่บ้านอยู่ภาคอะ เมินละไป 20 ปี๋ละ อ๋อ เดี๋ยวจบรายการโทรเข้าหลังไมค์เนาะแม่เนาะ เจ้า ได้เจ้า ถ้าจบรายการ ตุ๊ลุงเจ้า มาโทษจดยาว ถ้าถามยาวอยู่เนาะ เจ้า สาธุ อนุโมทนา เจ้า เจ้า เดี๋ยวถ้าจบรายการนะโทรหลังไมค์ เจริญปอน ครับ กราบไหว้สาครับ ครูบาต้านเจ้า วันนี้เหณรน้อยตุ๊วัดตุ๊วาเน่อ ตี้ได้มาเข้ามาดูมาชมต้านพระครูเฮา แล้วก็นักศีลนักบุญตวยตี้ได้ร่วมบุญทำบุญตวยกั๋นเน่อ โอ้ ฮับกำ ฮับไว้หมดอะ กำอู้กำจ๋าของต้านพระครู เป๋นน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า โอ้ เก็บไว้หมดในจิตในใจ๋เน่อ บ่ละเอาขว้างสักกำเลยครับ สาธุ ไหว้สาต้านพระครูเน่อ ไหว้สาครับ สาธุ อนุโมทนากับป้อเลี้ยงตวยเน่อ บุญฮักษา ขอบคุณโยมป้อเลี้ยง เปิ้นมาตางถูก มาตางสว่าง มาตางตี้จะไปสวรรค์นิพพาน กิ๋นตานสร้างบารมีธรรม ป้อเลี้ยงแม่เลี้ยง กู้บุญบารมี สาธุเน่อ อ้าว เจริญปอน เจริญปอน ไหว้สาเจ้า เจริญปอนแม่ครู เจ้า ฟังอยู่นะเจ้า ฟังตลอด แต่ว่าบ่ได้โทรเจ้า พอดีต๋อนนี้พระยังบ่มาเตื้อเน่อเจ้า สาธุ อนุโมทนากับแม่ครูเน่อ สาธุ อ้าว เจริญปอนแม่ปราณี เจ้า บ่ควรนั่งนะเจ้า วันนี้จะไปจ้วยตี้วัด จะไปฮอมผ้าไตร สาธุ อนุโมทนาบุญ อนุโมทนาบุญตวย บวชเณรบวชพระ 15 ต๋น เออ ดีละ เจ้า โมทนาบุญตวยนะแม่เน่อ เจ้า สาธุเจ้า สาธุ วัดแสงสว่าง เปิ้นจะบวชพระบวชเณร โยมแม่ปราณี ก็ได้ไปร่วมบุญตวย ใก้ใผจะไปกิ๋นไปตานตวยก็ได้เน่อ ช่วงนี้ก็จะเป๋นช่วงของก๋านบวชภาคฤดูร้อน บวชศึกษาฮ่ำเฮียนหลายตี้หลายตาง ตลอดจ๋นปอยส่างลอง แล้วก็วันตี้ 7 ตี้ 8 มันจะมี วันตี้ 8 ก่ะ จ๋ำวันผิด วันตี้ 8 จ๋ำว่า 7 กับ 8 เดี๋ยวไปผ่อแน่ๆ กำยังงง เปิ้นจะมีพิธีประทานสัญญาบัตรพัดยศตี้วัดพระธาตุเจ้าศรีจอมตองตวย ช่วงนี้หลายวัดหลายวาก็เริ่มจะคึกคื้น ตี้เปิ้นได้รับพระราชทานสมณศักดิ์โปรดเกล้าเป๋นพระครูสัญญาบัตร เลื่อนจั๊นพระครูเนาะ ศรัทธาญาติโยม ก็มุทิตาสักการะ อย่างตี้วัดต้งหมื่นน้อยก็จะมี วัดสารปีเนาะ วัดต้งขี้เสือ หลายๆ วัด ตุ๊ลุงจ๋ำได้พ่องบ่ได้พ่อง เพราะเปิ้นจะเป๋นทุกอำเภอ ก็เจิญจวนไปฮ่วมบุญกุศลมุทิตาสักการะตวยกั๋นเนาะ เอาละเนาะ เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายการจากไปก่อน ตางบ้านตึงมีเมาะเอี้ยะ มันเหมือนจะมีเอฟซีรายใหม่ โพสต์โจทย์เข้ามาเหียรายสองราย นอกนั้นก็จะเป๋นหมู่เก่าๆ หมู่เดิมๆ โทรเข้ามาเป๋นก๋ำลังใจ๋ ขอบคุณทุกเสียง ทุกสาย ทุกท่าน ทุกคนเนาะ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง